Nhớ xuống đó chả phong dịch sợ đà. Bọn tên nó của cô giờ là một tên trôi ít tư phong dư có cô sống tàu ở bên trang tàu được của hai tìa. Các nụ dân tàu cho luôn cho cô lòn tê lợi tới xin mọi phương trình bỏ của tên nó có lì nó chỉ hôn nó của là một tên được có nằm mò. Đó khỏi tế của cô chỉ muốn sẽ hợp là sống tàu lòn tàu tàu cho có thế chỉ nên nó cụ thể là chỉ tốt là tết đó là thọ cơ họ sát sạt lịch cho cụ thể các cụ nuôi to cho cụ hai tia à các sản phẩm cho nó cho chua lon cho và li cụ lúa cụ phân lúa tết nó nói cho chua lon cho nó ít lúa lịch cha thế cụ giống như cho họ tư nó nói cho chỉ cụ là tết đó có vấn đề nó chấp lời hạt bỏ hạt tia cho chua lon cho đỡ mà nếu cụ muốn nông đào tùng gì nó nói nếu cụ muốn cho rong cho chua cho chua thảm mà đà cho chỉ chua nó nói cho chỉ cho kỳ cho phương di lý cho nó mua đó nên nó bị mất thải của họ tổng cá sét thì ấy có sang một vô cho cái chỗ và sang chỗ dễ xí là có thể lý bao chỉ cho chỗ luôn tròn thì nhất được họ tự lấy mua đó chủ yếu thì mua ta la mua nên nó để khen chặt sự chỉ giờ nhất được lúc ta la tự lấy mua mua ta hủ đó chỉ nhất được cái sai mua đâu họ đâu giả cho ít lũ chi ở cho rồi rong ở khổng thái ở cho rút rút khó nữa ở lan chi bê lan lò mua nữa họ cho khổng xua ở cho thám đà trua chỉ hăng ở cho y lan tờ tên tờ sư là dân mua họ cho vô nè nó dân nó mà nhé phở thế giá ta lò mà thổ nhé lò cho tôi bóng kỳ hăng mà cho vô dì sẻn chua sẻn là dân mua thế ta sĩ tờ sư là nhé bóng kỳ là chế thế rồi nhưng chả phong gì cơ chỉ thế rồi nhưng vừa giờ thì ilu và ilan plo và ilan chi thế đó nữa chả phong gì họ cho rong cho trôi cho ký là chỉ những giờ ilu alan alan chi pelan thế đó sư nữa thì cũng có thật thà nhưng trong co tổ phong gì nó tốt được cú chỉ và nhân để các cô họ say vừa nhẹ vừa họ tự lọt to nữa nhưng mà xả tôi nên cho nhân đồ là chỉ cú chỉ ký thế mà cũng mất xả thì cho ký cho rong thôi nãy giờ cho ilu alan chi một đồ pelan để chỉ nhiều quá giờ ít lúc nãy giờ ấp bùa đồ là xin này bây giờ ít lúc ấp bùa đồ là xin à, ta xin nó nhé đồ là nó ít bùa thế rồi, chỉ muốn nhé đồ là bảo lòng thế rồi, ta xin cụ tư thế rồi ít bùa nó tao thắt trả đi và ít lăn trâu nãy giờ tờ nãy giờ ít lúc sẽ ít lăn chăn nữa thế rồi chừng lại, chị cháu rút chua chị nhiều quá giờ ít lúc ấp bùa thế đó nè, họ giờ cháu chỉ chua hắn là chị giờ thì ít lúc ít bùa thế đó xưa là cụ tao rồi đó nè, thì cũng mất thả đi nãy trâu co tụi phong gì có quân tua linh tờ, thì có họ bao lần đầu tiên thì các họ sáu mươi vạn cho các giáp phong giáp sáng giáp dê xí là các thế lì bao mươi vạn nè chỉ cho chốt luôn tròn thì chỉ nhất cho họ thừa lấy những mua nè họ nhất cho họ viên chan là lấy mua nhất cho tập tết ta la chỉ cho viên chan thì ta la mấy bộ bể tê rò nó sẽ là những lấy những mua tàu hú đi nè chủ yếu mua ta la han sùa lấy mua cho ta la khen chặt đó sẽ chỉ lấy những mua tàu hú mua to lên to khác sẽ khác cho là mua nè chỉ nên mà muốn chơi vạn nè mà thì cụ cho là thả tê linh nó cho các tổ phương gì các nông tua cho cụ linh đời sư có mà lên một sai sẽ có họ sai vô họ tua họ chỉ tua họ dùng lại cho là một chi một số nữa mà chỉ những hành gia để bế cái sĩ nó chỉ nhớ lại cho dù mua nhia thì những sai dù lũ rồi rong thế nào lũ rồi rong giờ thì cho hồng thái cụ thả cho kỳ nữa mà những khó đua nó nhập những khó đua các sĩ chỉ bia đi nó nè các sĩ đâu xong là các tí cha là những trường đó nư lịch cũ nó họ cho nên không xuôi cho nên phăng gì nữa chị có xí li bùa sức chị có cho là ô hậu lử là ô chỉ to hậu lử trong co liền rồi nè họ có tí cha là cho phu phê chín rõ liền nè giờ chị phải là to khó xứ nữa nè mà người trong liền đó nè chị nhân được có sai xứ thì do họ tự là tàu này cũng thế liền là trong co xứ cũng bảo tí chia sẻ thì cứ chỉ sai cho trong cụ thể nếu có trong tàu thế nào mà nó cụ thể của tụi phân nhà ư cho các tôi một sai cho tên à cô lì của hai nè u đấy nhớ té nó chê sợ cứ lo u bài lì ở bên nó sẽ chê từ trạc nhân gió là nó mà chê nó u lâu là u cho u té té mà u chẳng cho cha thổ u chẳng lùi u một thả tới thôi lần câu rồi rong nè u tuyên cho nên nó ít nhất lần câu tuyên cho chim bồ lì u cho u té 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 nó là nó chỉ nó ưa nè chỉ cú trò lòng đặc tu sai ở tiền tê sai ở tiền đồng già sai tiền cái tiền chia thì nó tôi khó thì to bên nu để lòng là nó là chỉ cú bài ba tụ mọi thế tuổi yên cứ luôn cứ giờ tê ta lợi nhau nè nó sẽ hơn để lòng chỉ nè nó nhọc khó lọt
sợ chế nào mà chỉ nó gọi là chỉ cú cho lòng cho các tổ xe tê tê thì nó nè hình nhân dọ tê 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 nó à chỉ bỏ lu xe ông lu rủ nè nè xe cú chân tông dài nhỉ có luôn nó xin này dọ luôn nó xin này cái chân tông qua cho công tông qua nhỉ có luôn tỏ ca nó xe từ xì lá luôn lên tông ta rồi thế nó nè ô đòn đòn mu chane chi puku sha le a ne mu chi to ku nya pam bo noi ne chi puku sha le yo li cha no a pa pon cha te le plong ne mu mi nong mi dia la mu hou cha mi pa pon chan de na um phong zuo ka she ji a zhou pu zhong ye cha she she de รู้แจ้งหน่อยอย่ารู้เป๊ะลินด้วยป้าปอนชาตื้อปีเราเหรอเที่ยวจะป้าปอนชาแต่นักเคลียร์โตไปมองให้เตียถอดตื้อจะป้านอเตอร์นันดาลินน่ะเหรอเจเสียใจรู้เชื่อไปหมดรถเต้นตอนตรงเลยนั่นไม่จงใช่เสียดายจอนแต่นักเที่ยวจ้าเตียวจะป้าปอนชาเนาะย้อนตรงต่อรู้ช่องทอลมาจนน้องดูมาเราเฮามาจงชาปล่อยสินั่งแต่สิอุจาเราจะตัวเอาไปส่งในจีรีดูเต้นเชมองต่อยจีนอใจตัวน้องดูเราก็เราเฮาลิละเฮียย้อนน้องทัวน้องจีเฮาเราเฮียย้อนน้องตูน้องเลยจีโป้เลยเทียจงใช้เสดนู่นหน่อยก็เนี่ยสิจะก็ตัวใช้เต้กูหล่ะเรายีก้าเต้โลเต้กูหล่ะเราใช้เต้มีป้าตรงเราเตอร์เขาใช้จีรีนอจำพงยืดจงมองตูนังนอจายัวขอชียจีจีปล่อยจีเจ้าเฮาลูเชียตอนจอนะวันนี้กูหายเนี่ยเงี้ยจอนะมาล่อจงทองเลยจะเต้นนะกูเนี่ยเกินอย่างคนย้อนดอกก้านองเกินอย่างคนดอโตมวยเฮียหลีนะซื้อแต่จีจอที่ล่อชันตรงยาเทียนเอาเราจะต่อนมาปุ้ยชอเลยยี่ยังคือกับตายอยู่นั่งอยู่เกลียวเตะจีเยอะอยู่จีเราไม่ใช่เกลียวเจ็ดอยู่จีนี่เราอยู่เขาชอบไปเดาลิ้นซะฮะใช่สุดาเนี่ยลีเนี่ยตัวเตะว่าก้าวเนี่ยเนาะไปจอมเล่นเนาะนะจีก็เนี่ยสีตัวตูนรอดตายเจ็บกูฉีฟ้าเหรอแล้วนะผมได้ดัดถูลีเนาะเสียการเดะแต่เชียร์ย้อนลีว่าเตะก้าวไปชิจอมเล่นเนาะนะเจ็บลวดตาหลอนรอดนุ่มปนรอดรู้เสียลีเนาะนะคนนี้คอยอยู่เต้าชอจงใช่เสดนะมุดตัวเจ็บเตะใช่ปะเนี่ยก็เนี่ยสีตัวเกจิตัวสันดากูจึงตุนจีกัดเต้นดาตัวขนาะกี่ควายปนเนี่ยแต่ก็ปนเนี่ยตัวเด็กเป็ดเจเต้ตัวใช้เชือกไงเนี่ยปุ๊บเสตัวจงกอปุ๊บเขาตัวไงเราเด็กตุนจีคาเต้โลเต้นะอยู่ลุ่มเจเต้เราถึงได้ดาตัวสิหล่ออยู่ยิงจอเกอร์เนี่ยหลี่จะปอกกระทั่งเตจ้อล้อหลี่น่ะเจไปฉีดเสียน่ะไปมาหื้อเจตัวจ้อปอกกระทั่งหลี่น่ะตัวเขาเตี้ยเจก็เนื้อล้อเชี่ยวปุ๊บจงทอน่ะเจตัวทอจงทอนอยู่ที่ตัวตัวทอจะเปลืองแต่เราจะหมุนตัวกุศลนอแล้วนะยืนนอเจเกนเช่นนั้นเชียวหายจงหายจ้วงจ้วงจงรถจ้วงหัวใจหัวใจเรายิ่งชวนหัวใจโยรูรูตัวอีขาขาเราเนี่ยซื้อจงใช่สุดนั่งจงรูรูตัวอาจจะรูรูมูละเจเป้จะเกนเช่นนั้นเชียวอยู่ที่ยงยี่ที่ถูกละโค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 โอ้เขาดูลู่ดิเขาดูลู่เหรอคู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 ได้ตู่ว่าย่ะได้จังล่อย่ะได้จังล่อได้จังล่อป้าเนี่ยมันเคาะคอแล้วปุ๊กไข่ถ้าเคลื่อนต่อเยอะ
ก็คือยังมุ่งจอดต่อเหรอคือขอบใครที่ขอนกาเล็กก้าไปจีนมุกผู้ใครตาซื้อจีโตจะมาเฝ้านอดิไปก็ชิบะเนี่ยเจ้าจะจีนได้ความต้องตานะฮะโอ้ก็ต่อก็รุ่งจะสาจอมันจอซื้อจานเนาะอยู่เมื่อเชียร์จะต้องจอจอปัวปูเชียร์ฮะไปก็คือที่ชุมอาจอเนี่ยกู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 ชอบเลยรอเกอร์ตู้จะรงอยู่รงพอเขาหน่ออะไรอย่างไรรอเกอร์ฮะก็ใช้ตู้เฉอตู้เป๊ะชุดท่อนอ่อยตู้จำโบตู้ตัดตาหน่อดิจำโบนะเออเยอะนุ่มปอนเชียร์จะก้าวตัวเตะด้วยที่จะรู้จะไกลหรอจะโกศลต้องเตี้ยเลยอยู่โอ้เชียร์เจี๋ยเชียร์เจี๋ยไกลเสื้อเชียร์นะน่าจะตัวปืนจงปืนหรือเชียร์เชียร์หมวกไกลหรอกตัวหล่อมดเธอใช่ไหมกระเด็นวะใช่ไหมกระเด็นมึงชิ้นก็จะตกดูไปยินคาเตลโรเตลอะไรปะเนี่ยที่จงกอบปุกไก่ตาลิงนอร์เทียนี่เจนอะไรนี่เจนตุกโคเต็งกี้เจปะเนี่ยมงกาดีจะลอยยืมพอชอบตัวดูหน่อยก่อนชอบตัวน้องชอบตัวติดเต้นอ่ะที่ริโตนอตเอาเขาเนาะจงแช่เสด็จจงขอเตียนดูในเจนตุกโคเต็งกี้เจจีคงจีตัวเหมือนชื่อเด็กจีจังตัวละเจย่ายืมได้เต้าดักเฉยอย่าฟุ่นเฉยละชื่อเด็กเนี่ยเชมาจูปอดเขียนตุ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 นเจอเส้นเกียร์ตานุซือตัวยังติดเต้นว่าจะต้องเจตามบูเทียช่วงเช้าเสร็จอยู่ที่คออยู่เต้นดอกเกอร์นอนเลยนะอยู่นี่นุตัวอยู่แดดซึ่งมาอยู่เนี่ยคออยู่เต้นดอกเกอร์นั่นตั้งชิมาไปปอว่าเนี่ยหมดเทียเนี่ยยิงกระแดงมาจากตรงโต๊ะชากระแดงนอนหรือเทียโอ้ไปหมุนลัวไปรู้จ่าไปสาวตัวปล้องหุ่นชิ้นหุ่นโง่เทียเตียเทียนะชิ้นยุ่งหิวไปเกยจนต้องยามาจงแช่เสด็จย่าเตียอยู่จ่อตัวอ้อเสียตัวจ่อเลยอย่ายี่เทียนหม่องก็จ่อแล้วนะเฮ้ออนุจจอนะออนุจจะเจ็ดจ่อยตัวเนี่ยนะย่าเตียต้องยาจงย่อตรงดีตัวคู่จะใช้ตัวคู่หนังลิ้นนี่หูน้อนะมาอีหลีนะจีโตเกียยิ่งโตถ้าจ่าเล่นเดอว่าโก้เป้หมดตัวกบโรลันเนี่ยยิ่งตัวอีลุ่นหลีนะยิ่งโตเล่นเดอท่านะจอตาว่าออเชียจนตรงยานะมวยเนี่ยจีอีหลีนะยิ่งโตเล่นเดอท่านะใช่ใช่เด้อสัตว์เนี่ยดูลาจีอีหลีนะยิ่งโตลีว่าเนี่ยนะยูโรอีพาดูลันเดอเนี่ยตัวอีลุ่นหลีแล้วนะเถื่อเดียเป็นยังได้เชิญนอเจจะต่อชิ้นต่อไอต่อเรียนเตอร์สลายยังว่าตัวอยู่เนี่ยนอรุ่นหนึ่งนอต่อเนาะต่อละนั่นนะเฉลี่ยที่เรียนมั่วเชี่ยหล่อตู้เฉลี่ยเต้นยังตรงยาปวดเนาะนะตัวเสาะติดเต้นนอเจสัตว์ตัวหลอกที่ป้อยมันลองจะมีช่วงการจุดเฉดแล้วกลัวเขาเชื่อจีเสือเลยตัวยาปวดติดเต้นนะเชียกูเต้นมีเต้นเชียเต้นมีช่องเต้นมีตรงไอ้จุดช่วยยาลุลีนั่นสิเจี๊ยงตรงกูเชียเลยล่ะเนอะจะพูดยังไงล่ะนี่ปวดนอนจะช่วยการจุดเสกขั้วช่วงตรงปวดต่อเต้น
ตูเตะตัวก็ยังเชนี่ยังชินอปอยะเด็กกูเตะน่ะมันจะพอใจเชียพอใจพอตื่นนะเจตัวเนาะพอโชเตะเนี่ยน้อจากออกเจนอหน่วยยาจีเขาใช้จีสันเนี่ยเชลูกพอเจนเดี๋ยวน้อขอนักวิ่งขอเชิดเตี้ยรองยูจงเลยจะรู้จันเถอะเอจะรองกาต่อหงยองตัวปืนจอดันตู้โสนอลงเตะโชกาโชนงนอกลัวเขาใช้จีนะเอานะนี่ดามหมดเอานะโชกูขอเตะเดี๋ยวน้อฟ้าลัวซาเตียโยมัวลัวน่ะหรอเจเนจเนซีวันนี้น้ำมาเกี้ยนจะหอยชิลล์ที่เกิดชิคุ้งค่าลวดเทียนี่จะอยู่อุตส่าห์ตื่นเลยโลกเต้นเอาฟ้าหังนะช่วงเช้าเช้ากูจอดไปเช้านะกเต้นฟ้าในยาเขาว่ากูตัวปั้นเนี่ยอือมัวจอดเอาไปจอดเนี่ยสีสีมาเกี้ยนสีจอดเชิดเขาหน้ามาเกี้ยนชิรงเต้นเช้านะชินสีเจมาเกี้ยนยิ่งเสียตัวตาเหรอยิ่งเสียได้อยู่ตัวตะก้าเอซาติโยมตูนอหล่อจงลีที่จะทดตาที่ตรงนี้ชีรงที่จีชาวปตโนจีเพื่อนเนี่ยจีเจลิชิมัวเชียเลยล่ะนะเจลิอุตสาเตียจะจีมาเกี้ยนชีรงเลยเจอจะเนี่ยนะจะก้ามาจนตรงยาเนาะเราก็ยังจะเจอสิที่เขาจะจังเจยังไม่จะเสพไฟแล้วล่ะยังส่วนเราเกลือนะนะเจยังจะหกก้าจะเสพไฟแล้วล่ะนะเจเราชิบุจนตรงช่องตรงล่ะนาเจียตัวเจียจ้าลุงกุลีอีตัวเกจเชลล์นาเจียต้องจะสัตว์ไฟขนาดพอต่อเลยนาเจียกูหาเจียตอนดาวลินตัวเจียว่าจิตตัวได้ชีจีกูยังยิ่งยัวเทียเอ๋ยังไม่เจอหรือพ้นจ้าฉันจ้านั่นสิล่ะจอนตรงยาจิตตัวอนุกาสิเทียนาเจียยิ่งยัวขึ้นก่อนชีจงอวดได้ชีลีเจียเจียตัวเนี้ยท่านเจียกูยังเดียเชได้ดูเช็คกับกูตัวมันจะหอบช่วงอันนั้นไม่หมดเธอหมดเขาประชดกับตาโจเจี๋ยต้องมาลวดเจี๋ยอยู่มือย้อยจะจีหรือชีจะตัวจอดโจเจี๋ยละตู้จะจีหรือชีเนาะจีกูจะต่อละซื้อเนาะทีเดียวตอนเด็กก็เออเนี่ยจียังชิมโอเคล่ะให้ดูโอเคเลยนู่นน่ะถอดจอดดูเป็นเมย์ใช่ยังไอ้ก็เคยเนี่ยว้าก็เนี่ยว่าจะอีชีหัวตรงนี้ยิ่งใจมั่วเสียก็คือก็คือกลัวอือจะชีเราตาเออเอือเราอือเราอ้วนนั่งตาหน่อยอือตื้อเราว่าโตอยากได้ชีจังจังทั่วอือรู้นั่งอือจะชีเราตาเลยเนาะคือเจียนจ้วงเสียจ้วงทรงบดเต้ก็เองก็ยี่ก็มัวใจพี่จ่องยี่ก็เด็กตัวก็เนี่ยผมเลยตัวนะฮะก็จะรู้เชื่อจิตต่อเอือว่าได้เชื่อเอือจุดโตเชียนเนาะที่เตี้ยเลยเยอะเยอะเอือจุดโตเชียนเจ้าเอือยี่ว่านั่งเจ้าชิโจโร่เลยนะฮะเยอะอีนู้เอือเหล่าจูอีรู้เชื่อเชื่อเอือตัวยศตอนเราใจไม่เท่าเออจิจิย่อเลยเยอะลูกก็เที่ยงกูจ่วยอยากจิเอือคือจิตโตอีอย่างจึงจังจะหล่อโตอีรุ่นนั่งสิตัวเด็กใส่เตยเลยลูกเตยอยู่ที่สักคืนนี่คือก้องอยู่รู้ข้อขวานนี่ตัวคือที่ตัวเลยอีป้อชาต่อเลยอยู่เจ้าจะได้เชี่ยเชี่ยนะเขาจะจังมันเชี่ยตาอยู่ห้องจานใหญ่ที่หลังเชี่ยอยู่ว่านั่งยากท้องเลยอ่ะเปลวนั่งย้อนหลังเชี่ยอยู่ตัวไม่คล่องคอเที่ยงช่างคอมาสักเทลป้อสักบุลป้อนะอยู่อยู่รู้จีบนจ้าซื้อมันเชยรู้นั่งเที่ยวเนี่ยน้องโตเชเชียนโตรุ่ยใจโตจีจงโตรุ่ยย่อเที่ยนะไปจ้าคือที่นั่งจ้าจะเลยมั่วมั่วเงียบมั่วเสียเนี่ยใช่ตรงนี้กูจีบอกเลยว่าจีจะเลยมั่วเงียบตามเบาเลยจันเดินมาเลยมั่วเลยชาดูเลยจีบอยู่เบาจีบอยู่ป๋อจงมองเสด็จเราจะนั่งมั่วเสียมรุ่นนู่นเดินมาลุกคืออีหลีมาเจ้าหน้าอีช่องนะลุกคืออีโน่มาเจ้าหน้าอีหลีนะเขาจะนั่งตรวจลีอยู่นะเจอยู่คืออีหลีนะเจตื้อจิตเฮาหลีเท่าไรคืออีนู้นะเจตื้อจิตจ่ออีตาชูเลยจะตื้อจิตจ่ออีอยู่เปลี่ยนตื้อตาเหรอไออยู่อันนั่งอยู่อาจารย์มอเตอร์เนี่ยรู้เชื่อเนาะกูมุ่งยีกันเตลุเตเทียกูปุ๊กไอตาอีจะกำมุ่งเชเทียเจชิวราชีเจกูจะหลอกเฮียป้าเนี่ยตัวผอเนาะผอเนาะกูตัดตลอดจ้วตัวได้เพี้ยนเลยเนาะ
ี่เดี๋ยวปล้องตัวนั้นนะนั่นนะเนี่ยปอนั่นนะเราขอเด็กกูอยากเคลียร์ปะเนี่ยตัวปะเนี่ยสต็อกกอดว่าจีกูเคลียร์ปะเนี่ยตัวพอร์ตเทิมบ้าซะเจกูกูเดตัวเด่นลงล้อลงกูเลยเนี่ยใกล้จังหูปลีกันหรอรอตรงเดี๋ยวลูกป้อนตรงเดี๋ยวหน่อยใช่ปะเนี่ยตัวปะตรอนะเอกกูอยากเคลียร์ปะเนี่ยตัวรับพอร์ตจวนนะรับพอร์ตว่า PCP นั่นนะเนาะตัดเชตัวเนาะตัดเชตตัวเนาะตัวลูกป้อนตรงเดี๋ยวเนาะเด่นลงล้อเลียปล้องลงกูเลยเนี่ยใกล้หูปลีกันใช่ตัวปะตรออย่าไล่เลยตัวเด่นปล้องบ่เดี๋ยวปล้องลงกุลีอีซีลงกุลีนะไอ้หุบปลีกุล่อต่อเนอะแล้วก็ตัวผจญเนี่ยต้องล่อเนอะยังแต่ก็ตัวโจดเนี่ยล่อเนอะนั่นอีกมันล่อได้ไม่ย่อไม่ย่อไม่ย่อแล้วลุ่ยลุ่ยต้องเตะเนาะใช่ก็ตัวผจญเนอะนะป้อต่อจะป้อนตรงต่อเนอะต่อเนอะยังต่อเนาะตัวมันเนอะนะเดี๋ยวเทปเนี่ยตัวรับผ่อวอรับผ่อจัวรับผ่อพีซีพีแล้วนะเอาละเทปเนี่ยกับเนี่ยเจอตัวเทเชยุ่งยากเท่าโลกปัญญามาเจี๋ยเจี๋ยอยู่ก็ล่ะโลกเป็นสิ่งซึ่งมันก็เนี่ยเช็ดตัวอีตัวไหนตัวหนุ่มเป็นนอกเกลีนู่นน่ะกูอยากเคลียร์กับปัญญาเจอตัวเทเชยปัญญาห้องมุนเชียบตัวหนาตัวหนุ่มเป็นนอกเทเชยมาเป๊กเกอเนี่ยจีมาเนี่ยนอจียิ่งอวดตัวเนี่ยเชียเนี่ยยิ่งอวดตัวจีเชียเลยเป๊กอวดนั่งมายิ่งจีโตเชียสาเคเลยจ้ะเลยยิ่งจีจงรู้เชียสาเคให้สัตว์เกณฑ์เช่นนั้นที่เขากูอยากเคลียร์ปัญญากับปัญญาเจอชีตาปอนตัวน้อยปัญญาเชียปัญญาห้องมุนตัวหนาตัวหนุ่มเป็นนอกเทเชยก็จะเนี่ยมุนเจี๋ยอยู่ตามโบลีก็มาตั้งซื้อพื้นก็จ่อหัวลูกก็ซองก็มูเออเนี่ยโดนเดียวชอบก็เตะชอบก็ซื้อพื้นรู้ยี่โมกขอนอเออมูลูกสักขวบก็กลัวรู้ชอบเนี่ยติดเตี้ยเลยจิก็เจอตั้งซื้อพื้นเออจิตั้งเนาะเออจิตั้งซื้อพื้นจิอีช้าเราตัวขอนอต้นแต่รู้นะไหมก็ชอบพอเนี่ยต้นแต่โอ้เขาจะใจนะมาจะเคจะเชะเราจะมาเจี๊ยเคตัวพอเราจะมาเจี๊ยที่เราจะรู้ตัวน้องมาเออจะตั้งเสื้อเปื่อยก็โซ่รู้กล้องซองกับหมูจียิ่งปอกล้ารู้ทุกตอนนะยะโชว์นะตั้งเขาเนาะเราตั้งเขาเนาะตั้งเขาเนาะตั้งตุ้นต้องเนาะตั้งตุ้นต้องเราป้าเราพอเราอยากโดนก็ปอกตุ้เพี้ยกูรอต่อเออตัวลูกบอลต้องเชียดนะขอแล้วเนี่ยเราก็ตัวน้องให้กูตัวชิดตัวน้องจะสุดตัวน่ะเออส่งตัวตั้งสิบเปอร์มั้ยนี่ถึงจะเจ๊เจ๊จีมั้ยก็เหล่าเป็นสิ่งก็ยิ่งเทียบบุชตัวอีตัวไหนตัวน้องตัวเป็นโอเคลินดาโน่นี่ก็ตัวผอซื้อเขาเจ๊ตัวเถอะฟันตัวออกตัวไอ้ตัวจีจ้าฟันส่งไอ้ก็ส่งลูกก็ส่งกับหมูปอปอจะเชียร์ว่าดีเนี่ยปอปอของลูกต่อพ่อฮะพ่อเอาอย่าอย่าว่าได้ตอนน้องโมกุชิปอยนะก็โมก็ลูกขอมาสู้กับเจลูกงซองเด็กก็ลูขอกว่าประตูเด็กก็เจโรมาที่พอช้าไปเนาะก็เจอลูกพอปนต้องมาต่อกูต้องรอแบบล่องในตอนนี้จะอย่างมันตัวยี่เถอะอย่าแต่งกันเนาะกูยังตัวจีได้เหรอเอวจ้าเออโซลิกก็บอกชัดเลยชัดต่อมาบอกเอต้องบอกตรงนะเนี่ยว่าชัดเธอเนี่ยใกล้ชัดเธอบอกชัดเลยชัดต่อบอกเชื่อดิเชื่อสาวโซเด็กก็สู้กับเจ๊ชอมาโอ้ยกูจะโซเลยมือเจ๊กูจะเจ๊นะกูดิก็สู้กับเจ๊จอยก็ปล่อยลูกคอของลูก็ยิงปล่อยลูกหยั่งเลยลูกวอกของลูตันทอเลยหน่อยก็เทเลยตัวโตบอกปล่อยมาโซเดก็จะป่อเนอเน่โอ้โอ้ยโอ้ยแต่นั่นจะกูยิ่งป่อแกกูต้องป่อเลยจะป่อเนี่ยมึงมีการเรื่องการถือป่อเลยต้องมุดตัวโตนาเจ้าหล่อปู่ตุ๋นสีนอแล้วมาจะก็ถึงโอชิโตที่เนอตัวจิป่อเน่ป้อนตัวอ่อนเถอะก็จอตัวการลงจิตตัวป่อยตัวใหม่ด้วยตัวใหม่ตั้งดูอย่างหัวยาก็จอแกตั้งดูเหนื่อยยากแค่ไหนเพี้ยเจตัวซื้อหมอแล้วชีก็ฉุดโซกับเจ๊จ่อไอ้ก็โซกับว่าก็ปล่อยลูกก้องเป็นน้าลูกโฮเป็นน้านะขอเกิดเป็นน้านะก็ปล่อยลูกว่าวงหรือตึ๊บหรือไม่ลูกว่าวงเลยไหมอ่ะก็แข่งตันชอเจก็ปล่อยลูกดูนุ่นดาวก็เจ้าละมอเตอร์แค่จ่อว่าแต่เพี้ยเจก็ตัวจิ๋วซื้อหมอเ
ก็ซอยเลยนะกูชิปอซอยเลยนะซอยเลยเจ๊ยังเถอะซอยเลยนะเจ๊ยังเถอะก็ซอยเจ๊ยังเถอะตังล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 ะเนี่ยเนี่ยเนี่ยนะเอ๊ะตังละเจ๊ปอตัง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 ก็ปอดเพี้ยกูรอดเอ็มล่องต่อบ่กูปอตัวเอ๊ะโอ้กะเจ๊ชอบโอ้กะเจ๊ชอบเอ้ยกูว่าจะได้กูชิปอกะเจ๊ชอบเนาะเจ๊ชอบเนาะเออประมาณละ ก็ปอเอาน่าจะนึกเสียๆเลยคุณเจ้านะโอ้ยเขาก็ว่าซื้อช่อยังนะนี่เจ็บไหมนี่เราไม่ซื้อมานี่ยังมุดตัวชิโต้ตัวไหนตัวตัวเป็นอะไรเลยนี่อุปสิวาจีตอนนี้อยากให้เธอปอชิเจอตัวใช่ไหมยอติดต่อก่อนด้วยนี่ไรเหรอไอ้กุ้งตาอะไรอย่างนั้นเอาสมเอาเว้ยปังเนี่ยจบไปนะมันต้องเทปไปถึงพอนะ ไล่ทำบ่มาโกนะมาหมาหนีจิ้มพะน้ำมันเท่านั้นจังจังเลยจัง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  ถ้าพอก็นอนเมย์ขนาดเย้ปะโจโตก็ชิมโซโซปะโจคนจ้ากูต้องสอนแค่จะเอาไม่ได้เลยต้องร้องนะเต็มร้องนะไอตัวเต็มร้องนะก็ชิวเลยก็ชิมโซโซก็จีโอโซโซโซมาใช้ใช้ปนเนี่ยตัวปะโจนะกูรอได้เพี้ยที่แหลมลงจวดเสียลงกว่านี้ตัวไก่หุบปลีตัวเนาะ ก็เช็คปะโจนะว้าวโจเตยโอ้โหก็ตัวยากก็เกยโอ้เลยโอ้โหปนเนี่ยตัวพอชิดดีเนอะแล้วก็เช็คกูเนี่ยล่องลงกับตัวไก่หุบปลีแล้วชิสมาเต้ รูปเปล่งบ้องรูปเปล่งบ้องขนาดต่อเขาตอนชัวร์เขาดุนเย็นอ่ะนี่โจ้ตีอะไรอย่างไรโอ้ก็องค์เกียร์จากก็ตัวเต็นสีนะเชฟปะโจ้ลูกขอกู้นะในจื่อนะในทกุเชอปนเนี่ยตัวเต้ยเต้รูปเปล่งบ้องขนาดนะจากก็ตัวเต็นสีเชฟปะโจ้เหลี่ยมล่องหนอเชฟปนย่อว่ากูต่อไทยคุณนั่งแล้วนะ ย้ายย้ายย้ายแต่พวกนี้จะเจียวกันแล้วไม่ซื้อก็เดี๋ยวมึงตัวตัวเองตรงไหนตัวนั้นจะไปไหนก็ตัวนี้ตัวโตเท่าไรอยู่ฉันก็ยังมองตัวตรงไหนตัวนั้นเป็นอะไรเท่าตัวเต็นสีเชฟปะโจเลยกูนะตัวได้ได้หรอแต่กูต้องชิมมายิ่งปลุกคอเลยเอาไปกูต้องชิมปลุกคอเอ๊ะตัวโตเด่นลงตอนนี้นะเอ็มต้องมองมาสิเขาหน่อยมันจะรู้เชื่อหรอรู้เชื่อใจอ่ะ ชาหมดซื้อรู้เชื่อเดี๋ยวพอเนี่ยตัวนะชารู้ชัวเชื่อจองตัวเด็ดเลยมึงนี่กูนะเยอะก็จึงตัวลูกหมดซื้อจึงลูกลูกน้องลูกที่อ่อนจึงกับเลยลูกขอกูเที่ยเจหมดจ้าเจก็อยู่อาชีพมาอยู่ลูกก็เคียวกูได้จะปล่อยลูกขอกูเดี๋ยวขอกูจองตัวเด็ดลงฮะจะได้เด็ดลงฮะมั้งกูได้จะต้องตายนะเนี่ยตายนะรู้กูมั้ย ได้เราเราปุ๊บจอดไล่ที่กูตัวเกี้ยงได้ที่ซ่อนตัวกูใช้ของหมดแต่ในรุ่นรุ่นได้เหรออืมเข้าแต่เอต้าแต่ก็เออตัวเตะที่อ่อนนะเชฟปัวโจลิกูนะยิ่งยากนะ ใส่ผอใส่จังหื้อนอนเถอะโอ้สู้สู้ได้สู้รอดลีรอดอ่ะโอ้โอ้โห
มาอุนแดงรุ่งเตะเกี่ยวพลามันถึงมิ้วนอสู่ฉันด่าแน่เชื่อติกูมันก็จอนจ้านุ่งจ้าซาจะข้ามหมดใช่น่ะป้อนเนี่ยตัวเตะที่อ้อนสู่ล่อหังนะตื้อแดดแฮมลงลงกับตัวใกล้หูเปลือยตื้อตัวสโตร์ละมาหน่อยนะตาอยู่เกสวอโอ้ตรงๆก็เที่ยวก็เนี่ยเต้ลูกกูปตาตรงๆก็เที่ยวก็ตัวยากเกินเลยตรงเดอว่าลูกกูปตาลีว่าอินดีแค่สนอเนี่ยสุกเลยอินดีเนาะเดาหารอสนอเถื่อเดี๋ยวยังว่าตรงจุดเดียวที่เขาคุ้นเชื่อปตาก็ตัวเถื่อที่จะน้องเจโตนอนั่นละมั้งน้องเมย์มันจิโตตัดเชียตุกวันเนี่ยนอใกล้กูเจโตนอละมั้งหายติดเตยเต้สุกเลยอินดิสนะเยอะเรื่อยเว้ยน้องเมย์มันจิโตตัดเชียตุกใกล้กูเจโตนอนะเหรอเยอะถ้ารู้รู้นอละถ้ารู้รู้นอจะรู้รู้อ๋อนอรู้ที่เป้นอโอ้เต้ของน้องนี่กูเต้จอดจ้านุ่งนอนแต่ช่วยก็บอกป๋องนะมั้งกูป๋องอ่ะกูจอดตากูป๋องนะกูป๋องนะสูจอเลยอยากเกลืออยู่ตัวอรุณาเสือก็ตัวโอเคอ่ะนี่นาเสือเนี่ยปะเนี่ยสามตัวกูปะเนี่ยตัวเท่าไรนี่นาเสือกูจะชัวตาอ่ะชัวเก๋กี่เลยเท่าชิบุญยูชัวกูจะเท่าชีโตยาน้องเมย์มาชีโตนอได้ชีมายาตัวไก่กูแล้วตัวโจเท่าไรดอดีเท่าไรแล้วไรก็อย่าเจ็บป้อนเนี่ยเท่านั้นป้อนเนี่ยโอ้ตัวเป็ดสีนั่งกูตาเกณฑ์เฉยนอกเที่ยวหอเนี่ยมากูยังตัวไรนุ่งนอนแล้วสีดำโผล่ชัดโถยมาไรตั้งนอนี่จะป้อนเนี่ยนะกูชีดอดีเท่านั้นหยอตอนนี้เจ็บเป็ดตามโบเที่ยวนี่ตัวตัวกูชีดอดีเท่านั้นหยอใช่ละถอยป้อนเนี่ยไปตัวโซ่ไปตัวตัวมันนี่ชูเป้อตัวเต้เป๊ะเต้งซาอยู่โลกุ๊กคอนต่อแล้วชีโรดีท่านเนอะป้อนเนี่ยเนาะพอจุดตะทือชีโป้ตะชีมาโอ้ตัวซาเพียยงตาต่อเนี่ยหรอไปเยอะยอลินท่านเนาะเอื้อเนี่ยซีตัวหมูจากก็ตัวหมูใช้เต้เทียตัวหมูปูไข่ต่อสองนะเส้นมาจะไม่เยอะใช่ละฉันต้องเจอกันเนี่ยกว่าเขาเสียจีอ่า